아침 일찍 송파 둘레길을 걷고 있습니다. 지금 이곳은 그 법조타운 그 가든파이브 법조타운 뒤편인데요. 유수지라 해가지고 비가 오면 이게 물을 저장해놓은 저장 탱크가 있어요. 그래서 이분 그 주변에 이렇게 적용을 해놨는데 거기에 참 좋습니다. 아침 일찍 뭐 걷기를 한다든지 뛰기를 한다든지 또 각종 비치된 기구를 활용을 해서 운동하는 시민들이 아주 많습니다. 이곳은 송파 둘레길을 쭉 이렇게 오늘 촬영해서 올려드리도록 하겠습니다. 저는 가해로 빠지네. 이 길로 빠지면 되겠네. 네, 있더라. 그렇지. 차 타고 가면 일로 옮기서 돼. 여기가 법조단지 중심에 있는데요. 서울 동부지방검찰청, 그 다음에 이거 뭐 구치소 같고 행정타운이고요. 문정 컨처밸리, 문정역, 문정 노대어거리, 지금 송파 둘레길 탄천길을 저희들이 이제 가겠습니다. 이 탄천길을 들었을 때마다요, 정말 그 도심 속에 이런 그 시민들이 함께 할 수 있는 공간을 만든다, 이런 걸 성교계를 한다. 이게 아마 세계적으로 이런 그 도시는 드무지 않겠는가. 멋지지 않습니까? 예. 장대양 장대. 저 뛰는 그 젊은 부부 같은데 자전거 타고 또 기구 운동을 하고 또 벤치에 앉아서 핸드폰 보고 송파 둘레길이 한 21km 되는데요. 여기서 우측 한강 쪽으로 가게 되면 한강 고수부지를 지나서 저쪽 현대 아산병원 그쪽으로 하는 길이 되겠고요. 오늘은 늘상 저희들이 가고 있는 성남 방향이죠. 화이팅! 성남 방향으로 이 걷기 얼마나 잘 돼 있잖아요. 저희들이 여기 보면 장지 들려서 오금 걷고 가면 한 7km를 지금 걷고 있거든요. 얼마나 너무 잘 돼 있잖아요. 탄천 생태보건 경관 보존지역인데 여기는 갈대밭. 서울에서 이런 갈대밭이 어디 있겠습니까? 나중에 보여드리겠는데 탄천에 참 잉어도 많고요. 물오리 엄청 그 생물들이 많습니다. 순례 광장 이게 공연장인데요. 여기서 가끔씩 공연도 하고요. 바로 옆에가 지금 탄천이죠.
아마 그 갈대밭이 광주 무등산하고 몇 군데 유명한데, 여기는 몇 년 전부터 완전히 갈대밭으로 조성을 하더라고요. 엄청 그 길이가 한 2km 정도 되고요. 이 탄천하고 어울려가지고 너무 그 갈대밭의 명소가 되지 않겠냐 라는 생각을 하고요. 오늘은 담지 못하겠는데, 성남 비행장 쪽으로 가게 되면 또 다른 묘미가 있습니다. 형님, 여기가 단천이라고요. 그러니까 오른쪽으로 가게 되면 약 한 3, 4km 지점이 한강이 연결되고요. 이쪽은 이제 남한산성, 청계산 이쪽에서 아마 물이 내려올 거예요. 그게 이제 이렇게 가운데서 저쪽, 오늘은 그쪽은 안 가겠는데 가운데서 모아져서 이렇게 개천을 이뤄서 한강에 그 젖줄이 되고 있다. 아침 이 시간에는 이 동물들이나 새들도 주로 그 잠을 자서 없는데, 여기는 물오리, 또 하여튼 어렸을 때 시골에서 봤던 그런 새들이 엄청 많습니다. 물오리 보이시죠? 저기는 가마우찌인가? 가마우찌? 여기는 송파 그 물류단지라고 했어요. 저쪽이 지금 뭐 각종 택배 업체들 돼 있고요. 앞에 보니까 가든파이브, 그 이명박 정부 때 청계천을 이전했던 가든파이브가 있는데 지금 많이 활성화됐습니다. 이 개천이 남한산성이 내려오는 개천이에요. 예, 그래서 물이 얼마 안 되네. 아니요. 저거는 물 저 위에 보면 엄청 물이 많이 내려오고요. 여기에 고기가 어마어마해요, 고기. 그래서 그 지금은 없는데 그 낚시 좋아하시는 분들이 여기 앉아서 낚시를 즐기는 거죠. 저거는 물 많네. 네. 누구나 한 번쯤 그 해외에 다녀오신 걸로 오셨겠죠. 근데 이제 우리나라의 그 한강과 특히 유럽의 강가의 차이점은, 우리는 너무 그 시민이 접근하기 어렵게 돼 있다. 한마디로 유럽은 그냥 강에 발 담그고 생활을 하잖아요. 근데 그런 부분에서 우리나라가 좀 그 향후에 개발해야 될, 향후에 이런 그 문화를 그냥 자연과 함께하는 그 시민의 공간, 이런 식의 어떤 개념 정리를 해서 늘 가까이 할 수 있도록 개발해 줬으면 좋겠다. 얼마 좋습니까? 지금 뭐 시외 뭐 고속도로 가보세요. 어디 간다고 엄청 좀 차 막힐 거예요. 이 좋은 도심 한복판에 아마 이거 있는 걸 잘 모르실 거예요, 아마. 그 현 위치가 그러니까 정면으로 가면은 성남으로 가는 길이고요. 좌측으로 가면 이제 오금 길로 가는 길인데요. 여기서 한강까지 7.4m, 약 120분 코스고요. 송파 둘레길이 21km니까 한 3분의 1을 걷는다고 봐야 되죠. 아까 저기 밑에서 반 보셨는데, 여기가 이제 그 남한산성에서 내려온 물줄기예요. 뭐 그러니까
아까 저쪽에 고기가 엄청 많고요. 그 주변에서 낚시하죠. 아, 벌써 그 가마우치가 딱 자리 잡고 있네요. 가마우치 경제론이라는 책이 있는데요. 가마우치는 어떤 지역의 세트를 정해놓고 그 안에서만 낚시를 한다. 그래서 우리가 경제 정책을 펼 때 어떤 무작정 성장이니 무작정 하향이니 않고 어떤 그 목표치 내에 도달할 수 있는 경제 정책을 편다. 그게 가마우치 경제론인데, 가마우치가 딱 털을 잡고 있지 않습니까? 가만히 있어도 먹을 게 있다는 뜻이죠. 이제 이게 쭉 가면 이제 끝지점이 남한산성이 될 것 같은데, 이게 오금 길을 향하는데, 여기는 그 시민 편의시설이 참 많아요. 군데군데. 그래서 여기 장지동이라든지 이쪽 시민들이 쉽게 내려와서 걷고 운동할 수 있도록 빛이 배치되어 있습니다. 아마 여기는 분수, 그러니까 물이 내려오는데 시민이 함께 할 수 있는 공간을 만드는 것 같아요. 또 이게 새로운 명소가 탄생이 되겠습니다. 아홉 마리. 오, 이거 물고리. 이거 다 모이다. 이거 뭐 물고기 너무 이제 많다니까요. 와, 아주 토실토실하네. 저게 쑥갓이네. 어떤 게? 저거 대가리 파란 거 저거. 아, 저게, 대가리 파란 게. 아, 저게 쑥놈이라. 아, 그래요? 아, 원래? 응. 저기 지금 대장이네? 대장이네. 아, 그러네. 다른 건 다 안 끝이야. 다, 저기 똑같은데, 쟤만 머리가 틀리네. 저놈 쑥놈이라. 아. 참. 대장이네. 오늘 처음 알았네. 시민 또 편의시설을 또 만들고 있는데, 기구를 배치하고, 양쪽 개울을 건너서, 편히 쉴 수 있도록. 이쪽에서 이렇게 내려오는 길. 여기가 어디죠? 가든 파이브인가? 여기 뭐 많이 하네, 여기. 예. 아마 미래 신도시라든지 이쪽 가든 파이브 사람들이 많이 이제 모이니까 아무래도 이제 이런 편의시설을 많이 하지 않겠어요? 백산 데다 써서 돌 싸네. 수고하십니다. 돌, 여기 세면으로 이러는 거 만드는구나. 세면으로 하고 돌담식으로 이렇게 이중으로. 그래서 이러는 길을 닦네. 예. 탄천길을 올라서 이 가든 파이브 아파트 위례 신도시 그 안쪽인데요. 여기는 과거에는 외부인이